여러분 안녕하세요. 네, 빨간 사과입니다. 오늘은 제가 너무 사기 본 것 같아요. 네, 이거 슬라임인데 큰 자쿠아 슬라임인데 이거 너무 이뻐 보여서 색깔이 이뻐서 샀는데 지금 이게 떨어지고 난리 났어요. 이거 보세요. 이거 떨어지고 난리 났어. 그래서 제가 이거 슬라임 조절제가 있어서 이걸 샀는데 네, 굳었을 때 사용하는 거 넣었거든요. 근데 이게 굳은 게 아닌가 봐요. 아니 뭐 어떻게 해야 할지 모르겠어서 이쁘고 형태가 좋아서 샀는데 아니 이러자면 어떻게 하자는 거예요. 그래도 2,000원이 아니고 1,000원이어서 다행이에요. 2,000원이었으면 지금 당장 환불하러 갔을 거예요. 그래도 저는 제가 아주 아끼고 사랑하는 이 클리어 슬라임을 언제든지 만지고 있습니다. 와. 그러면 여러분 안녕.